ย่าง เป็ดย่างฮังมดแดงครับพ่อแม่พี่น้อง เอามดแดงให้กัดเป็ดครับ นี่เด้อ สูตรลาวอ่ะ เอ้ย บัดนี้สูตรใดอีกเนาะ พาเขาเฮ็ดไปทั่วทีปทั่วแดนกินแล้วบ่ท้องเสียบ่ลุง คาวครับ คาว คาวเดียวเบิดนั่นแหละ คาวเดียวเบิดอีกแล้ว ใส่มดแดงพุ้นน่ะลุง เนี่ย โอ้ ย บ่ต้องไปเลี้ยงไว้ไกลครับ บ่ต้องไปเลี้ยงไว้ไกล ใต้ต้นบักชมพู่นี่ว่าติ ครับ ว้าย มดแดงไต่อุยุอะยะอยู่ครับ เอาทางนี้มันสุกก่อนพ่อแม่พี่น้อง แต่หนังลุงเขียวว่าไฟกำลังพอดีเลยครับ เป็ดย่าง เป็ดย่าง เป็ดย่างมดแดงส้มครับ สวัสดีครับ อย่าลืมกดติดตาม กด Subscribe กับพันอีสาน Channel ครับ ดีพี่น้อง บ่าวเขียวได้หยังมาบุนี่ครับ ครับ แม่นหยังครับนี่ คือขาวโจนโพนแท้นี่ ที่ลาบขาว ที่ลาบขาว โอ้โธ่ ได้เมนูเด็ดอีกแล้วครับพ่อแม่พี่น้อง พ่อ เออ ไอ้ลาบขาวเนี่ย เออ เป็ดขาว ตัวน้อยๆครับ ย่างหนูลุงเนาะ ย่างครับ ย่างครับ เอา เดี๋ยวให้ย่างเป็ดสู่กินครับ ถอนขนบัวแล้วลุงเขียว ครับ โอ้โธ่ นี่ครับ เป็ด ไส้กำลังย่างเนาะลุงเนาะ ครับ ควรแต่ขนบัวหลายหลี เป็ดสาวครับ เป็ดขาว เป็ดขาว เออ ปิ๊กน้อยเข้ากล้องมาได้ พ่อแม่พี่น้องฟังเสียงเอาเด้อ คลิปคุณมีเด็กอยู่หรือเปล่า เพิ่นก็สิว่าอีกเด้อ ต้องถาม อย่ามีเด็กน้อยเด้อ บ่ได้ถ่ายคลิปอยู่ก็ได้ ถ้า 15 ปีขึ้นโอเคครับ อันนี้ก็เด็กน้อยคือกันนี่ครับนี่ ตัดผมทรงนักเรียนครับ กำลังอ่องต้องเลย เอาขนบัวออกพ่อแม่พี่น้อง เดี๋ยวแป๊บนึงเฮาสิไปพาแล้วมาแล่ย่าง ถาประจุน ย่างถาประจุนพันแซ่บครับ พ่อใหญ่เขียวเลี้ยงดีหลาย จะสมบูรณ์เบิดเนาะเจ้าเนาะ โอ้ พากันอ้วนเอาสองคนผัวเมียเพิ่นครับ สาวเมย์ลดหุ่นครับพ่อแม่พี่น้อง เลยบ่ค่อยออกคลิป เอาเหรอ สาวเมย์เพิ่นไปเฮ็ดขายเสื้อผ้าแบรนด์เนม เพิ่นก็ต้อง เขาเสื้อผ้าแบรนด์เนมให้ใส่ เขาต้องให้ใส่ให้มันดูดีเพิ่น นี่ใส่แล้วเหมือนอึ่งอ่างอึ่งแม่ไข่พะนะ เอาไปน้อง เดี๋ยวถ่ายติดตามกันครับ นี่พ่อแม่พี่น้อง เขาลนเอาขนบัวมัน แถวบ้านพ่อใหญ่เขียวฮ้องขนหยังครับ แถวโคราช บัว บ้านขนอหย่าง ขนกระบัดอหย่างเจ้า กระบัด ขนกระบัดว่าซั่น เอา เดี๋ยวเอาขนมันออก มันหอมน้ำขนนี่ลุงผมว่า พุ้นน่ะ กะบ่จ่อยหรอกนะลุงเนาะ พอดีกิน พอดีกินครับ ซื้อมา 150 บาทครับ โตเป็นๆ ว่าซั่น คนนี้ ใครก่อนไปซื้อไอ้นกเป็ดอยู่เนาะลุง โอ้โห ครับพ่อแม่พี่น้อง หลังจากเฮาลนขนบัวให้มันเรียบร้อยแล้ว มาทำความสะอาดดีๆ ครับ พ่อใหญ่เขียวลาเน้นเรื่องสะอาดครับ ขนาดลาวอีนอนกับยายตุ่น ลาวต้องลวกน้ำร้อนลวกเจ้าของก่อนว่าซั่นลาวว่า เอาเว้าเล่นเว้าหัวกันแหละครับพ่อแม่พี่น้อง เรื่องจริงอะ น้ำสี่มื้อก็บ่อาบลางเทื่อ เพิ่นแต่ผักเพิ่นก็งามงามครับ ผักนี่บ่ได้ปลูกเด้อครับพ่อแม่พี่น้อง ลาวกินตำบักหุ่งกินหยัง แล้วก็มาหว่านในมันลงนี่ แล้วมันก็เกิดเอง สิได้ปลูกแต่โหระพา แล้วลาวได้เหน็บยอดแล้วลาวก็มาเสียบลงดิน เพราะบ่อนนี้มันน้ำมันเสิดแล้วมันไหล มันก็เลยเกิดครับ แต่กัดสะอ่อนแต่บักหุ่งลาวนี่ครับ เออ บักหุ่งลาวหลาย กล้วยนี่ก็ไปขุดอยู่บ้าน มาปลูกครับนี่ เดี๋ยวปีหน้านี่ว้าย ถ้าเบิ่งโลดครับ ถ้าถืกฝนเนาะลุงเนาะ จวดเลยล่ะนี่ เรียบร้อยสะอาดขาวจูนพูนเลยครับ อันนี้ เรียบร้อยครับ รู้เรื่อง รู้เรื่องครับ ไป เฮาก็มาคั่วเป็ดออก เอาเครื่องใน เอาหยังมันออกครับพ่อแม่พี่น้อง เพื่อเฮาจะย่างครับ เออ เฮาไปถ่ายใกล้บ่ได้ครับ เป็นคนเขาห้ามเห็นไส้เห็นพุงเห็นเลือดครับ แอบๆ อยู่จั่งซี้แหละครับ เออ เอา เดี๋ยวถ่าเสร็จแล้วเดี๋ยวเบิ่งตอนการหมัก พ่อใหญ่เขียวลาวสิหมักแบบใด แล้วลาวสิย่างออกมาหน้าตาเป็นตากินบ่ครับพ่อแม่พี่น้องเนาะ ย่างรอป้าตุ่นพันแซ่บครับ ลาวเมนูแก้แค้นเมียครับมื้อนี้ งวดก่อนเมนูลักไก่ตีผัวย่าง มื้อนี้ลาวย่างเป็ด เอาพ่อแม่พี่น้องถ่าติดตามการหมักครับ บ่าวเขียวบอกเป็ดสาวแบบนี้ใส่แค่เกลือหรือเกียร์ครับ เกียร์ เกียร์ครับ ใส่เกียร์ก็พอแล้วอะ ลาวว่า เกลือกับนัวแล้วพ่อแม่พี่น้อง นี่ครับ หมักแค่นี้ครับ แล้ววันนั้นเนี่ย ถ้ามีฮังมดแดงส้มแล้วยัดใส่มดแดงส้มอยู่แล้วว่า แต่เราเลี้ยงมดแดงไว้กินไข่อยู่ซั่นละว่า กินส่ำนี้ก็พอ นี่ครับพ่อแม่พี่น้อง มันสินัวเลยพ่อแม่พี่น้อง บ่ต้องใส่ฮอดแป้งนัวใช่ไหมลุง แค่นี้ แค่นี้ครับ เอาไปครับพ่อแม่พี่น้องไปย่างกันเลย ครับ ลองมดแดง ครับพ่อแม่พี่น้อง แล้วว่าใส่เกลือแล้วต้องเอามาใส่อีหยังเกาะ ให้เดี๋ยวก่อน ฮังมดแดงว่าซั่นแล้วว่า พูดเหรอครับ ทั้งเทิงพูดเหรอครับ ถึงอยู่บ่ครับ เห็นไหม เป็ดย่าง เป็ดย่างฮังมดแดงครับพ่อแม่พี่น้อง เอามดแดงให้กัดเป็ดครับ นี่เด้อ สูตรเราอ่ะ เอ้ย บัดนี้สูตรใดอีกเนาะ พาเขาเฮ็ดไปทั่วทีปทั่วแดนกินนะ บ่ท้องเสียบ่ลุง คาวครับ คาว คาวเดียวเบิดนั่นแหละ คาวเดียวเบิด คาวเดียวเบิดอีกแล้ว ใส่มดแดงพูดนะลุง เนี่ย โอ้ บ่ต้องไปเลี้ยงไว้ไกลครับ บ่ต้องไปเลี้ยงไว้ไกล ใต้ต้นบักชมพู่นี่ว่าติ เดี๋ยวถ้าเบิ่งไอ้ถั่วพูสีม่วงแล้วปลูกไว้นี่ครับพ่อแม่พี่น้อง นี่ครับ ว้าย มดแดงไต่อุยุอะยะอยู่ครับ เข้าท่าเลยลุง นั่นน่ะ อีกฮังหนึ่ง ฮักกล่องลงมาลุง กล่องลงมานี่ครับ นี่ครับ เออ โอ้ มีไข่แล้วตินี่ลุง เป็ดย่างฮังมดแดงครับ เออ แล้วว่า อันนั้นจงไว้ทำพันธุ์เหรอครับเนี่ย จงไว้ทำพันธุ์ครับ ว้าย พ่อแม่พี่น้องเบิ่งบัดเนี่ย เป็ดย่างมดแดงครับ ใส่แค่เกลือแค่นั้นพุ้นน่ะ เอ้ย อุยุอะยะเลยบัดนี้ น้ำลายแตกแล้วครับ โอ้ เบิ่งมดแดงไต่พ่อแม่พี่น้อง ไป เฮาไปย่างกันเลยครับพ่อแม่พี่น้อง ไป จวดครับนี่ โอ้ บ่าวเขียว ไต่ตะเกียบ ไต่ฮอดคน ไต่ฮอดคนครับ คิดค้นสูตรมาอีกแล้วพ่อใหญ่เขียว เออ ลองเบิ่งเด้อพ่อแม่พี่น้อง เดี๋ยวถ้าถ่าชิมกันมันสิแซ่บบ่ครับ ใส่เสยหยังเราโยนถิ่มเบิดครับพ่อใหญ่เขียว เราบ่เสียดาย เราเอาไว้แต่กึ่นกระตับว่าซั่นละว่า โอ้ ถืกอันนั้นกัดจนสุกเลยตัวนี้ มดแดงเหี่ยวใส่จนตับสุกเลยครับ มาครับบัดนี้ ย่างเป็ดต้องเอาขี้เถ้าใส่ก่อนว่าซั่นละว่า มาย่าง คุณนะครับ ทารุณนะกัน ทารุณ บ่ได้ทารุณนะครับนี่ครับ เป็ดมันตายแล้ว เบิ่งมดแดงไต่พ่อแม่พี่น้องนี่ครับ จูนกูนไหมครับ สูตรนี้ท่านได้แต่ใดมานี่ว่าซั่น ลองครับพี่น้อง ลองมา ลองเบิ่งว่าซั่น แล้วว่ารสชาติมันสิกลมกล่อมขึ้นเด้พ่อแม่พี่น้องเนาะ เอา เดี๋ยวถามมาเบิ่งตอนสุกครับ เดี๋ยวค่อยๆพลิกไป บรรยากาศครับ กำลังเลยครับ มดแดงกำลัง อันนี้เลยครับ เมื่อกี้เอามดแดงใส่ตับจากแดงๆอยู่เห็นว่าลุงเขียว กลายเป็นแบบสีคล้ำเลยครับ เพราะปานตับบ่สดเลยครับ มดแดงมันเหี่ยวใส่ตับครับ เบิ่งหัวนี่ครับ อันนี้ห้ามกินว่าซั่น พ่อใหญ่เขียวบอก อันนี้ห้ามกิน ครับ ห้ามกินครับ ครับ เอาไว้ให้ไผครับ ให้ยายตุ่น ยายตุ่น ยายตุ่น ยายตุ่นชอบกินตีนเหรอครับ ครับ กินตีนกับหัว โอ้ นี่ครับ โอพันแซบสาวกิ๊กมาเด้อ เออ ลืมไปว่าโอพันแซบกับสาวกิ๊กไปใต้ปีนี้ เพิ่นมีโปรแกรมเพิ่นวางตารางไว้ ขาก็ขาดเนาะ ช่วงบ่ได้เฮ็ดงานก็บ่มาว่าติ ครับ ช่วงเฮ็ดงานน่ะมาดูดู เว้าปากไปนี่ โอ้ มาแม่ ช่วงว่างก็มาติ เบิ่งครับ เบิ่งกึนกึนกึน หงายท้องครับ จวด นี่ครับ ตับ เอาทางนี้มันสุกก่อนพ่อแม่พี่น้อง แต่หนังลุงเขียวว่าไฟกำลังพอดีเลยครับ เป็ดย่าง เป็ดย่าง เป็ดย่างมดแดงส้มครับ มดแดงเต็มเลยครับอันนี้ เฮา แย่เขาตัวได้เห็นบ่บ่าวเขียว แย่เขาตัวได้ เฮาต้องลองครับ เอ้า เดี๋ยวถ้าติดตามกันครับ พ่อ อ่ะ โอ้ ป้าจุนมาพอดีครับ เบิ่ง กึน กินสิบ่หน้ามึนตินี่ หน้ามึนคือยังพ่อใหญ่เขียวเลยครับ เสียงหย่ำไหม กึดกึดกึด กึดกึด เอาแม่พริก อ่ะ เอา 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 คนละตอนแบบนี้ ซิมเด้อครับ กึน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  กึนสุกก่อนครับ เนื้อยังบ่สุก พอดียายเราเลิกงานมาพอดีครับ สำรวจไก่พร้อมเด้เราว่าตัวใดเสียว่าซั่น แล้วย่างตัวใดเพิ่น โอ้ มาบ่ทันเด็กน้อยเกือบเบิดเนาะเจ้าเนาะ เข้าท่าเนาะ ใส่มดแดง ต้องตัดหัวย่างออกครับพ่อแม่พี่น้อง ตัด ไอ้เขาฮ้องว่าปากเป็ดทอด ปากเป็ดย่างนี่ก็แซ่บครับ ต้องให้ป้าตุ่น ป้าตุ่นลาวมักกินตีนปานใดสิแล้วซะแล้วว่า เจ้าคือบ่บอกลาวจักหน่อยเด้อบ่าวเขียว เดี๋ยวจัดให้คือบ่ว่าเด้อ ตีนเป็ดเด้อครับ ตีนเป็ดนี่ ตีนเป็ดที่ย่าง เออ เอา เดี๋ยวมันสุกจักหน่อย เดี๋ยวมันจวดกันอีก เอา บ่าวเขียวจวด ครับ จวดน้ำบักตูมขาวแล้วกัน อันนี้พร้อมตัวบ่าวเขียว กลืน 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 อีกจักคำ เจ้าอ่ะ นั่นครับ ของดีนิดหน่อยจนใจผู้สิแบ่ง เข้าท่าเนาะ จอมยศบ่กินตับ กราฟิกบ่กินตับว่าติ ยองตับจนเบิดแล้วหั่น บ่แม่นข่อยเด้ลุง เด็กน้อยเด้ยองกัน นี่ครับ เดี๋ยวเฮามาชิมกันพ่อแม่พี่น้อง ผ่านไป 3 ชั่วโมงพ่อแม่พี่น้องครับ 3 ชั่วโมงเลยเนาะ บ่าวเขียวเนาะ สุดสิได้กินเป็ดตัวหนึ่งเจ้าเนาะ สุดยอด นี่ครับ 3 ชั่วโมงครับ แซ่บครับสุด ของแซ่บครับพ่อแม่พี่น้องเบิ่งครับ ตับก็บ่เหลือครับ เด็กน้อยมันยองเบิด กลืนก็บ่เหลือ ว่าซั่นพ่อใหญ่เขียวว่า นี่ครับ แล้วเราต้องย่างใจเย็นแล้วไฟอ่อนๆ เด้อพ่อแม่พี่น้อง ไฟก็ยังเขาย่างไก่ย่างวิเชียรนี่ครับ นี่ครับ ต้องเฮ็ดแบบนี้ บ่ซั่นมันยังเป็นเลือดแดงๆ มันบ่เป็นตากิน นี่ครับ เหมือนว่าท่านได้ท่านถ่ายคลิปใจฮ้อน มันจวดโลด บ่แม่นแนว ต้องเอามันสุกพ่อแม่พี่น้อง เย็นเรื่อยๆ ใจเย็นเรื่อยๆ 3 ชั่วโมงอีหลีพ่อแม่พี่น้อง ไฟอ่อนครับ ไฟ เบิ่งไฟแล้ว เพราะป่านบ่มีไฟเนี่ย เมื่อกี้ผมขี้ลักใส่ถ่านเพิ่นไป เพิ่นมาให้ผมครับ ผมขวดไอ้ขี้เถ้าตัวนี้ใส่ไปพร้อมนี่ครับ เพิ่นมาให้ผมว่าไฟแฮงบ่แซ่บว่าซั่นแล้วว่า เราย่างไปเรื่อยๆ ครับ บ่าวเขียวพันจุ เราเป็นคนใจเย็นครับ ผมเป็นคนใจฮ้อน เอา แกงไอ้ป้าตุ่นกับแกงหน่อไม้ส้มอยู่พุ้นพ่อแม่พี่น้อง เออ บ่ได้ถ่ายดอก แกงหน่อไม้ส้มใส่ปลาค่อ นี่เมนูเด็ดเฮา เป็ดย่างอะไรนะ ย่างมดแดง ย่างมดแดง ย่างมดแดงครับ บ่าวเขียวสูตร จักเพิ่นไปเอาสูตรมาแต่ไสบุ ผมก็บ่เคยเห็นพุ้น มดแดงไปกองเอเล่กันอยู่พุ้นครับ มีแต่มดแดงครับ เอา เดี๋ยวถ่าชิม ผ่านไปเกือบ 4 ชั่วโมงแล้ว บ่าวเขียว เป็ดเจ้าคือไฟอ่อนเนี่ย สุดยอดแล้ว เอ้า 4 ชั่วโมงพ่อแม่พี่น้อง ย่างเป็ดตัวเดียว แต่เรามีเมนูออเดิร์ฟก่อนนั่นน่ะ โอ้ เนี่ย แกงปลาค่อที่ผู้ใดเบิ่งไลฟ์สด ที่เบิ่งไลฟ์สดเมื่อกี้ครับ ไลฟ์สดที่ย้อนไปเบิ่งเด้อนี่ครับ ปลาค่อตัวนั่นแหละครับ บ่าวเขียวมาแกงใส่หน่อไม้ส้ม เอาฝากไปผู้ใดครับยาย สาวแม่ เจ้าฮักกันปานนั้นเพิ่นบ่ เจ้าคือบ่ฮักผัวเจ้าแด่ ผัวเจ้าใกล้มาหน้าบ้านสิ เจ้ายังฮ้ายผัวปานนั้น ไอ้เมียนบ่มีประโยชน์หยังเด้หั่น บู๊ ข้าวเหนียวฮ้อนๆ พ่อแม่พี่น้อง คุณป้ากับคุณลุงครับ หิวแล้วครับ เอาตีนแล้วเด้อ ตีนสุกแล้วลุง บ่เอา เอา แห่นสู่พ่อแม่พี่น้องโซ่เบิ่งจักหน่อยพอ พี่ฟิกข้าวเหนียวใบเกียร์ไหมลูก ข้าวเหนียวใบเกียร์ว่าซั่น เดี๋ยวข้าวเหนียวใบเกียร์มา เอาไหม เอาข้าวเหนียวใบเกียร์ไหม ข้าวเหนียว ข้าวเหนียวใบ โอ้ เบิ่งเบิ่งครับ ยังบ่ทันได้กินเป็ด เป็ดบ่สุกครับ แกงหน่อไม้ส้มใส่ปลาค่อสุกแล้วก่อนครับคุณ จวด มันแซ่บอีหลีเลย แซ่บไปแล้วครับ ปลาค่อมันสดเนาะ ฮ้อนๆ อย่าฟ้าว ฮ้อน เป่าไปเลยได้ยาย เจ้าอ่ะ นี่ครับ สองผัวเมียเรา มีความสุขกันอยู่สองเฒ่าอยู่นะครับ ไปตัดผมมาใหม่วันตกใจเลยผม เอาไก่ไปเลี้ยงกระต่ายไว้ที ฝังเลยเหรอป้า โอ้ กินบ่ได้ดอก คันไก่เป็นจั่งซั้น ข่อยว่ามันเป็นสารบาดนะ แถวบ้านข่อย หน้าหนาวมันด่าเป็นเด้อ เอาพ่อแม่พี่น้องเดี๋ยว ตีนมานี่ ตีนครับ แบ่งยายตุ่นเด้อ กรอบ กรอบ บ่กรอบ เอา เอา ลองมือกันครับ นี่บ่าวเขียวจวดก่อน ตีนเป็ดเนี่ย ยายตุ่นเรามักตีนไก่ ตีนไก่หัวไก่ นั่น ขนาดยังบ่สุกเนี่ยครับ เราย่างแบบกรอบมากพ่อใหญ่เขียว เราเป็นคนใจเย็นอีหลี ถ้าเป็นผมเนี่ย อย่างกับ คือจั่งจอมยุทธว่า มีเดียมแรร์ไหมนะฟิว อย่าง กินขึ้น มันเสียมีเดียมแรร์ว่าซั่น เอาจวด เออ จวดพ่อแม่พี่น้อง เป็ดยังบ่สุกไง เย็บเข้ามาอีกแล้วครับ ยังบ่สุกครับ 4 ชั่วโมงผ่านไป เดี๋ยวผมจวดตัวนี้ก่อน สุดแสนครับ เอา เดี๋ยวถ่ากินเป็ด ถ่ากินเป็ด แม่ตุ่นจกข้าวเหนียว หิวข้าว เอาข้าวเหนียวไปฝากน้องเจ้าเลยเด้อ ซื่อหยังก่อน สาวหยัง แม่บักฟิกชาแนล ใหญ่มันกินทอดมันอ้วน เขาที่ไปเฮ็ดงานนำ บ่เกี่ยว แซ่บครับ แซ่บ อันนี้ตีนใช่ไหมลุง ตีนครับ ตีนเป็ดใช่ไหมครับ กรอบ อย่างก็พี่ฟิวได้ยินข่าวว่าสาวเมย์เลิกงานมาดึกปานใดก็มาตำบักหุ่งจ้ะ ครับผม ปลูกปลูกปลูก ปลูกปลูกกับบักหุ่งผมเบิดต้นแล้วครับ บักหุ่งไม่อย่างนั้นขึ้นล้าแต่ป่าย ออกหน่วยปั๊บแล้วขึ้นแต่ล้าว่ะ มันคือยังบักหุ่งเจ้าเหรอ บักหุ่งเจ้ามันแน่นอนอีหลี มันดินคนละดินบ่ฮึลุง มันเกี่ยวกันบ่ บักหุ่งมันแกะคือบ่าวฟิว โอ้ สาวเว้าตัดเลย ผ่านไปจักชั่วโมงแล้วบ่าวเขียว โอ้ย 4 ชั่วโมงพ่อแม่พี่น้อง มาเบิ่งเนี่ยเป็ด อื้อหือ น่องเนี่ย น่องเนี่ย เอาป้าจูน เอาเลย เขาย่างเพื่อเจ้าเลยนี่ ลองเบิ่ง ลอง เออ ลองเบิ่ง ลองเบิ่ง เอาดาก ดาก ดาก อันนี้ดากมาแล้วป้า นี่ดาก เอาดากพร้อม เอาป้า จวด พ่อแม่พี่น้อง เต่านี่ ฉีกจังซี่เลยครับ หน้าหนาวเอาเต่ามาใกล้ๆพร้อม แม่นบ่ลุง บ่าวเอาแขนรถนะ สุดแน่นครับพ่อแม่พี่น้อง สุดยอดครับ โอ้โห ทั้งแกงหน่อไม้ส้ม ที่ไปถ่ายป่ายเบิ่ง ต้องไปเบิ่งไลฟ์สด เอาป้าตุน พระเจ้าอ่ะ จวด เออ ข้าวเหนียวฮ้อน ข้าวเหนียวฮ้อนครับ ปั้นข้าวเหนียวก่อนจ้ะ บ่าวเขียวแล้วย่างใจเย็น 4 ชั่วโมงพ่อแม่พี่น้อง สิได้กินไอ้อิหยังก็เป็ด เป็ดย่างมดแดง เจ๊ตุนว่า เจ้าก็เห็นมดแดงมาไต่นี่ ระวังไม่ซื้อ จริงไหนเขาท่าบ่ ข่อยบอกแล้ว สูตรลาว ลาวเฮ็ดหยังลาวแซ่บ เพราะยังเขียวหนาดพู้น เอาข้าวเหนียวบ่ายพร้อม พ่อแม่พี่น้องเอ้ย ถ้าบ่แซ่บป้าตุนนี่ พู้นน่ะ มันคือหยัง มันคือหยาบแท้ว่าซั่น จวด พ่อ อาบน้ำเสร็จแล้วอะ อาบใหม่ อาบน้ำเสร็จแล้ว อาบใหม่ เอาบ่าวเขียวจวดเบิ่งดู เอาดากอะครับ เอาดากเลยครับ บ่าวเขียว บ่แซ่บนัวครับ เอา ฟิก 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 โอ้ มันเป็นเล่นขี้ดินทรายต่อว่ะ มันอาบน้ำ เอาฟิก มือเปียก นี่ ครับ ชิก เอาวันไหนเนี่ย จับนะ มือเปียกแล้ว อื้อหือ กราฟิกก็ยังแซ่บครับ ถ่ายกราฟิกบ่ได้ครับ กราฟิกปาโป้อยู่มึง ย่างกันแล้วดึงมากินแบบนี้เลยนะบ่าวเขียวเนาะ ครับ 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 คักแล้วครับ กินกันอยู่สามคนพี่น้องครับ ขาดสามี ว้าว พ่อ ขาดผู้ใด บ่าวโอ บ่าวสาวกิ๊กนะครับ ขาด สททัศน์ครับ ยังบ่ครบแก๊งเลยเหรอ ยังบ่ครบแก๊งครับ แก๊งขี้โผใหญ่เนี่ย ยามมีแต่ของแซ่บๆก็คิดฮอดกันล่ะ เออ โอ้ย เขาเจ้าไปกินหูฉลามพุ่น เขาเจ้าบ่คิดฮอดเฮาดอก หูฉลามมันบ่แซ่บคือแกงหน่อไม้ส้มใส่ปลาค่อดอก นั่น เห็นบ่ครับ พ่อแม่พี่น้อง ได้ยินจากปากว่าหูฉลาม ต้อยกินสเต็กก็บ่แซ่บซ้ำแม่นบ่บ่าวเขียว พุ่นเบิ่งบ่าวเขียวฉีกเบิ่งพ่อแม่พี่น้อง บ่ต้องน้ำจิ้มนะครับ บ่ต้องน้ำจิ้มเลยครับ แค่มาเกี่ย เกี่ยแม่นบ่บ่าวเขียว เกี่ย เนี่ย มดแดง ถอยแล้วเด้อ อิ่มแล้ว ป้าตุนอีก เพราะว่าไอ้ย่างมันใช้เวลาโดน เพราะแม่น 4 ชั่วโมง พ่อแม่พี่น้อง 4 ชั่วโมงกับเมนูนี้ที่ผมถ่ายคลิป พ่อแม่พี่น้องได้เบิ่ง แล้วก็เนื้อมันจะออกมาแบบนี้สิเลยครับ ร่อนเลย แล้วมันมีเนื้อแบบ แซ่บครับ สีแดงแซ่บเลยครับ เข้าท่าเนาะลุงเนาะ ครบรส ครบรสเลย หอมบ่ปานทาเนยลุงเนาะ มันได้นอนไอ้ขนปีกไก่เนาะ ขนปีกเป็ดเนาะ แม่นบ่ มดแดงครับ มดแดงพร้อม หอมมาก เอาเนื้อโซ่ไว้พี่น้องจักตอนเนี่ยลุง อันนี้แกงหน่อไม้ส้มหายก็แล้ว ต้องเบิ่งไลฟ์สดครับ ไลฟ์สดครับ ไปเบิ่งย้อน เบิ่งไลฟ์สดเด้อ เอา แซ่บ แซ่บ เอาครับ แซ่บอีหลีพ่อแม่พี่น้อง เป็ดย่างเกลือมดแดงส้มเนาะ ครับผม ครับผม ขาสั้นผมคลิปนี้ครับ บ่าวเขียวกับอีหล้าพ่อแม่พี่น้องไว้ส่ำนี้ครับ สวัสดีครับ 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 พ้อกันคลิปหน้าพ่อแม่พี่น้อง